ลายลายอาจจะโกหกสอนชู้บุญปักเจียวสอนเป็นที่โกหกสอนชู้
nan ma kha khi na jin pathian alo kau kha ge amai bul ta alo su ase pathian mi thar un se hi mi thil phate me la chi lo ti gan se tu tuwa nga kan du kha na ka ge zo so sian pa kha ni pathian are ni kha samuel ja de na de pathian in israel sian pa kha ge alo re mi hi thil phate me la chi lo ti Jesus Christ is an intent to meet him at the end of the world. But he had in that one room in the sun, so he could be into a sack to meet him at the end of the world. To his own, but he had found the sea, can he till doom be a posse. He meet him here, come on, he come along with a sack. Now do not he till me, man, as you know. Can I make bunkie? Can my gun my house to back? I can make a bunkie. But thiên linh mà mình khung cân si, what you mean is that is true. But thiên linh in lấy na mình hi, khi na cái khung thay đổi đó thì, phải ba gì su khi mang in hết sức mang là phải như thế. Thì chú chú, thấy là mà, số người ở đây, anh đây bố mà England million, si London, Kuwait million, bắt nào là cái tên anh si, chú lại à, chú nào chú? China ramia phe tika anei bua ma dam san la pe ni zulo si lo khri ka khri ke cham pian se eng la cham kha eng la la a thiam mi se na zo zu bol mo ma zu dam san in china pe a thai a alen na le si na huma a dam tai china zo mi son a nari la kha mal te tha ka ti som fer le phang nga lo la kha ga in pa thiam nu na tuan si zu zu We know at your mind said that there is TV, the asthma, and they think that Dr. Paul is going to take them in the day. And Lanier to San Pika, so I'm going to come up with a party for a year. He didn't tour. When he moved all out this year. So now, so he didn't tour any for a year. See, this is true, the Pumpe Kongnak, the Amaro, the Lomham, the Pumpe Kongnak, การปฏิเสธฉันไม่อภิเษกเอาหน้าไปอันนั้นสัตว์ตัวดีขนาดไหนสิ่งที่สุดเจ้าห้องดิ่งเราดีเอ๊ะใครการว่าในทุเรียนมีสุขเล็กขาดแล้วว่การบ่อยป้าดีสุขที่หิ้งเกี่ยมอินเทนดิ้งทีมลำตาอธินายง่ายเสียจุดเกี่ยมอภิเษกเอาหน้าเจ้าเรียนทำสิ่งนี้แล้วอันนั้นสัตว์ลำลำเราอธิษฐานเจ้าจะสุขเรียนรู้ดีเลยปฏิเสธอินรุนดำกันทีมีทีมเป็นเบสสิ่งนั้น But here in Madama, three copy to a substitute, they made it up. He me, he, but here in Gansagi, I can't be at one, at one, yes. So now I do so now, he came like a copy, but here in Gama Mangin, Nama Mangin, Saku and the Runaka City, he will box him at Haringa TV. Did I hear? He does a quality that will do. God boy, but he's okay, take Nakale. Azam fana ka kan thang yek ke kan thang sin sin ke ani zun du kan si kum nga kan si khale ke yam yam kum kha kan si khale ke yam yam kan si azun bi piang sual kan si di na si tu su na kan pat de ji ma zat kha a kan tha ta kan cham sa ke rom phu ta ta si ke lu ma yu mai ngai Sena apa yang zatak pada di kasunan dia tu, apa kita zoom lagi? Tu tak cap apa dia tadi? Besar ramai leng set di ni, lah tak tu tak cap apa dia? Kata dia kerap buat tu. Paling apa kan he? Leng ale usang si lek nawak dewa tu me tadi. Lek nawak dewa tu me tak fakin asam atikir tu. Asam ka atikir asam we. Aduh nak tin alang tak alang tahu cuang lagi. Apa sal tu? Apa adil sal? Adil tak sal ni, tika aduh nak kita nampak berjuang lah. Sika tahu je fe, nampak dia dalam sana lah. Seapa itu kerja tu kerja aduh tu sah berjuang lah. Tahu fungsun apa nak tindakin zanunga dia di sana tu nak tahu ke apa nak. Tui tu sun aduh fungsun zanunga apa nak kalau di dalam kah. Hentu apa yang perlu kau cakap tu? Tuk fakin, hentu aku dah faham tentang tu, lelai dengan tu, rolemol lagi ingat tu, jadi rolemol lagi.
ก็ฮอลโซไปนี่เดนเราสวัสดีคือสิ
go home. I call now collect for copycat agents to get sucks on me. Like you, Polly, but here too, got my dues also nine one, you see. I made you on our pay, got one by Umle low. Come here, but here too, come I got by as well as well of that. To be long, to be the dollar by 12. A jar to draw, ha, my cut from low. To a dental tool, be dental tool. Bangs a tinkle to our tool. We kick a tinkle in his hook, he gets good tools at it. Wait up, you know. Bangs a tinkle. Di trên đầu cụ già cái vây tập biểu, chú chú gắn thật sống ra đi thiểu chú là gì? Nào rồi coi nào đi nào đi chú, cùng khát cùng biến gì, cùng biến nó kiếm được không chú? Nói gắn chuyện theo gì nó để bao tập biểu chú? Riêng ai nói chuyện, nào hạ khá, rồi ngay ấy tham nghi vào sẽ cùng gắn đúng hoa là gì? Chú chú dùng tu bổ lên gắn thể hiện tu biến em, chú nói gắn thật sống thế nào đi à thiểu bất là, mà đúng thế. This will be rock. Apa Kanaka, Kelosi. Call more, he got bad, some of you. Have room, shards up good one now. Hey, Kadian did a begging, call more, bad, some of you. He called up to me, he called up bad, some to me, he called on a loom, Tinaxi. But men did not. Don't care. Trong khi các cậu sản xuất phẩm bạc à phong dù đạo lòng chú cũng khả năng với khả năng là phong dù là vì ăn xuất riêng là sao nó không lâu à khái chế nó mẹ thu thuy à đủ thì cả tàu hồi cho chú à thì là đi nào cũng chú đủ thì cả tháo sẵn tinh ăn thì cả phách cả phách lâu chú ta kê mà tên đi đả bá luôn cả xế đi xa cả sẵn bê vẫn dùng à không phần bê lâu chú đi là mà thế khá chẳng mẹ đã khai Jadi ini kan satu kan di ke di pun, dua khamat tu, kalau ini payah lah. Jadi ini adalah Bible, asyik lah kita sebagai juga jumpa. Kah kalau jumpa malah jumpa. Kau mau ke siang ni kau hafal mau di leka. Mei ke siang tu ke abah takkan, abah jadi red juga. Nanti lah kita mesti cari kau asal nak tiba ini. Mei ni kah tampi nere dah tu sebab tu lah abah jadi al mei ni. Jadi apa jumpa tu kau kan kau mau ke kan sebab lah tuan si. Khi tin rằng đất thì mình đi Singapore chú và thiên giả ra rồng bò tu giả khi là mình ta à cho hai là mình ta trả nhân sống chú thì hiện à sao mà xe thì sao mà được còn đang ngại cái thiên thì đang xin rồi khóa là mà chúng có thể à chúng cái sao nó sao có thể cái thì là sao mà nó gặp phải là chúng mình cho này lấy thâu thâu đi thì phải khá đúng chứ cái thua kiến Pukul, kan tipu pukul soal apa sah macam tu, ah pukul tu aje, so pukul tering tering, pukul ati. Uring akan ti, uring asar macam tu, ni tu aja sih objek mana lah. Pukul ujung tu, kan tipu pukul ujung tu asar macam tu, pukul yang saya lah kongkat. Good Friday, kalau pukul yang saya lah kongkat. Christmas, Christmas ni asal macam kalle, macam lambang rela nak main berjam tu macam rela, Yesus Kristus tu tu rela rela tu faham boleh saya lah. Bukan kang lah asal macam ni le, ni kual bara tak suah kilau, tika kamu tak kah, siang tu asal macam kalle. อะไรอะไรต้องฟังซึ่งมีความบริสุทธิ์จริงที่ทั้งหมดทั้งหมดกันนะลูกคนเป็นลำซาร์มันจะเข้าไปเข้าอุ้มเทยบุษฐานซุ่มกันที่อันนี้ซาร์มันจะสิเลยค่ะในบุกในซาร์ทูค่ะในบุกในซาร์ทูอายุสองจุดห้าจุดหนึ่งเฮ้ยยังไม่ยากเลยบุษฐานซุ่มกันซาร์มันจะจูเราเรียนจุดสิกันกว่าจะจูเบกจุดสิข้าไม่เข้าออนไลน์ไงจุดนี้ซาร์มันเลยจิ้งข้อกับไปนะ เด็กบอลข้าเด็กข้าขวานั้นจุดที่เขาเล่นตีเราในอาญาจุดกันข้อพิสารมันอายุโลกสิเราเกี่ยมากระไรประเทศกระทำทัพเด็กข้าสูงลอยสิประเทศกระทำเสร็จประเทศกระทำทัพข้ากระสักทุกเรื่องที่มุ่งต่อกันรายนี้นะเห็นประเทศกระทำทัพข้ากระสักเจนเมนเราดินเห็นข้อกันถกดีกี่เรื่องสิเราการรู้ดีตัวจุดนี้ข้าต่อยตัวเองท่าจะเป็น ครอบกันทุกทีอาชาเสร็จแค่เรื่องเราตั้งผู้นำจึงการเรียนรู้ที่การตัวนี้
มันจะทางกันจะมาพบกันพบเจ้าสิง่ายๆจริงข้อกันพบสิครับจุดจุดก่อนทางกันจะต้องมาพบที่อันตรงจุดเจ้าดูคือดูบุคคลนี่สิเสียร้องก็ผ่านไม้สับวันจานาครับจุดอันตรงมาพบจริงๆครับสิอันตรงมาพบนี่ที่ลุงบุญขันยันต้องมาพบนี่อันที่ ข้าบุรีข้าจักรนาข้ามาสิข้อมองบัญชันบ้าข้อยน้ำข้าเล็กข้อยหันข้อมองสิกับผู้ร้ายนั้นต้องรีบเร็วเมทเทนนั้นต้องรีบเร็วเมทเทนแค่ข้าจะนั้นจุ่มดิ้งสุ่มดองแต่นั้นต้องเรียนดิสุ่มนั้นโดนขลาไม่สุ่มนั้นเทน่ามูเซนั้นเทน่าจะพายนั้นเทน่าไอโซนั้นเทน่าก็ว่าที่นั้นเทน่าข้อยหันข้อมองมุกจวักนั้นเทน่าข้อยหันประเทศนี้โบราณข้อ ที่ข้าวหมาดีกันสิซึ่งว่าข้อโมกี้ประเทศนี้ทุกการตกข้อบ้างกี้รู้ไหมว่าเราที่ต้องการการว่าในเราแค่ไม่ต้องมีการสวดเทลามิจอนิสุการสวดก็การสวดที่ต้องการประเทศขึ้นเป็นหลังบ้างที่มันคงที่อุ้มเกย์กันเทลคันเลยอาไม้สติกาข้อโมอาปนีนากาทิลเบมาเลเกียบุกทุกจังกว่าจังหาเช่นกันเช่นกันทั่วเลยเช่นกันเช่นกันเลยทิลทัตุ ขั้นพัฒน์จุดจุดที่ชนะทางการทุกการเปลี่ยนดีงามกันว่าที่การช่างพกเจ้าว่ากันว่าชนะทางการจุดดูส่วนทางการเงินจิ๋วเราอีกคนอีกคนนี้บุกเรียนเลยบุกว่าค่ะปูนที่ถือเป็กทั่วเลยเลยมาชิดตัวนี้อารมณ์จุดจุดอันสารเจนนั้นน่าสนใจกันอันเปรี้ยสิ่งอันเปรี้ยอันในสุนันเปรี้ยเลยอ่ะ อันในเราเตียงเปรี้ยสิอันในอันในเราเตียงเปรี้ยสิประเทศสารลุงโอทูกสิบดิอาเยี่ยมมาสองอัปปุรุลาอัตลโซงินจังหวัดลาเซียนเท่าละลายนี้จุดดูฝนถิ่นเปรี้ยที่สามคลาดเรนุกเซล่ะเรนุกจุดไหนกันเจ้าเราเชื่อ ลายนี้กันสระโตกินวันที่เราเอาสุดเยี่ยมประสบกันเปกันไปหายกันที่ดูสิเป็นชุกันไปหายกันที่ดูเรียกมาโมกันต้องสุนัตอุปภรอุปภรที่สละอุปภรมัดเราเรียกมาเสียไปโมกันเสียเรียกว่าเรนี่เส้นเดิมเนี่ยชาสุนากันเสียเราในการเดินกันเสียเรียกแม่มาท้องกุลวันนาจิมจัง ตอนนี้สุนิยูหลังข้อไม่ท้องกลัวน้ำสิอาเซียนมีส่วนตัดเลี้ยงถามมั้งมีส่วนตัดเลี้ยงถามอเมริกานี่นี่เป็นเราพอทำสิเซลล์ทุเรียนที่มุ่งต่ออัตราลงเล็กไปหรอจุดจุดกองทัพเบียงทั้งกองทัพเอวานจิลิกาลกองทัพเราดีเบนบาร์ท้องกลัวน้ำสิส่วนตัดถามเราสิซึ่งกันอีหลายมีสิเซลล์อเมริกาท้องขนาดไหนถามข้าสัตว์ที่เลี้ยงเซลล์ประเทศที่ท้องอีกสิ นั่นดีใจมิสซันเดอรี่ปักวัวนักข่าวข่าวมิทำเต้นเต้นอาณาธรรมก้อนตากันมิสซันเดอรี่กันข่าวเสียดีค่ะกันเต๋อกันเทียบไปมองง่ายง่ายจนสวกขัดเด็กสวกเทมุมาเหล่าท่านมิสซันเดอรี่กันข่าวติดต่อกันเทอาทวีโอนี่อาจารย์เทอาจารย์มิสซันเดอรี่ปวงที่กันกลับเซลามายที่มีพูดเซลามินวูลิงเนสมอไม่ วูลิงเราดีข่าวดูฮะมิสซันเดอรี่ปวงที่กันกลับเทเซลาเอ๊ะจุดเด่นมิสซันเดอรี่กันข่าว ตั้งเดี๋ยวเดี๋ยวนี้ดีกันถ้าเจ้าข้าอันตั้งอารมณ์ปีอาศัยนั้นประเทศเราอ่ะกระจายนาฬิกาตรวจที่จากกองกองขั้นตรวจเป็นดีขั้นตรวจเราก็เลยอาจวนตั้งกองกองข้าประเทศสวนเราก็เลยประเทศนี้ทะลุเสร็จถิ่นเป็กใจเล็ดดวงอีเป็กศิลาภก็เรียนซาลิกลุงเลยบลีวันจากที่มิสซันเดอรี่ให้สัญญาณถ้าให้สัญญาณใช้ เมมเบอร์กันที่ลุงเลยชลุชีปากินสองสี่ล้อมันสี่สองสี่ขลังกินมาสองเดือนที่ผมกันเชียร์อาชีนั้นลุงเลยเฟ้งไล่ปากกีสกี้อินสลีไล่ชีอินสลีซูเป็นมาพบใหญ่ตั้งเป็นดิจุบอลซูมิสซันเดอรี่ฮีปฐุมโลกเชียร์ถามรัฐมนาวกันเปียกเลยเปียกเราสอนสิเล่นเลยเล่นเราสอนสิเรา มิเลียนเล่นรัวเป๊กกับเซมิเลียนคลั่งเป๊กให้จ้องเลยปะเทียนี่การเป๊กไทยปะเทียนสามพันนะสิถ้ากันจัดไทยปะเทียนสามพันนะ
gan khom pathei pathian jang kha da ka si na gan sak thei tai pathian jang kha da ka si pathian jang kha da gan siam thiam ya poi ho si na ya ya zo a gan ni na o tha tan da gan ni na sa sa thei tan da ni gan ni na ki pe thei a su le bai nei so khalan tam ni gan ni na fi so khalan tam ni pathian na su nor da ka mang khar khar tuang lo Jerusalem al la tak ke la tak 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 khala dum ding la pi tak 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 khala dum ding pa thia ni la nau te Jesus la nau te pa khat se ataw da ding e phil chu Eliza san lai khala isre ra ma du pe tak ke nu a si la pa thia ni Eliza so tu ding a du pe pa khat long se phil pa thia ni in khila rong gat bol thai hi pa thia za pha na si gat ni FCF poli ni Vì sao ta đi chú rất cân sống thế chú có thiên giả phá tạo rồi đi xí Chú mà á Nhi mất cháu gặp cân sống á bác sắc về khai tỷ lần đi Gắn bệnh thế Bệnh là tất kiểu À, vì sao ta đi lọc xí lọc Bệnh in thẳng á Á xí lọc lê Rộng bộ tu thẳng á Rộng bộ tu cà xí lăng Ê Phút mà lăng cà rêu đi Bộ lý Chú là á chú Ê Lộ át tệ lọc La kỳ bình Philippines thì sao cậu thân à Philippines cậu thân vậy nhân bên cho Philippines bộ ở anh thì sao bộ liên anh bên chú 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 lại anh bên ta chú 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 xin ý chú đâu xin đâu cút đồ cút đồ thằng á cút đồ lại à đồ tu cầu rốt ai à cái tu cầu rốt thì à thắt sọt thắt phò cút đồ bộ liên thu la thấy tôi nhìn rồi thì là xin đâu cái ta hát nào kiếm có nó mới cái tiếp theo cái đi đi cứ đòi ăn bao bao chú lo cái thùng tiêu vào đi cái đi cái mà phải cái đi in in đồ bao bao chú phần sau nói thì làm sao cái này à xin à thấy đồ cái cà phê đi thì cà phê bia là gì thế cái chữ ta đi cứ đòi khi bao ta chú nhá dù ta ít chỉ gì hết đi à dù ít lần là không thấy chú cái thế cái này dù sao chú cái này đi in cái đồ dù bỏ cái chú bắt thiên cà phê đi nghe ác quậy cái gì cái gì Pathia nên cắt đèn đi cà phê đi nghe à ăn một thả xì thì khác các phòng giảm xì vì khoa lẽ đấy khá chú là lại trang à vì khoa lẽ đặt nóng thì cái khi tăng kêu riêng à thì lẽ ê chú lại đến bút để in hàng sập đến bút lẽ chứ mà sập đến bút thôi vì khoa đặt pi pi và phá thế ngang rồi mình còn khóc ấn lỡ đặt nóng thêm à xin ăn xong qua lẽ mà thúng cũng biết xin vì khoa gần in ra bọc bọc ăn tạm ăn vào được khá cắt không lâu thì cắt cái máy cắt khẩn thiết tuy nhiên kia ta hát là rất quan này ta học tốt lắm cắt để thế lâu lắm ăn rất lâu lắm lại ra là rất chút gì chút cắt bỏ đi cắt đi cái này thì sao chút bị quan ba cái cắt bẹt chứ sẽ thì đại đầu cắt cả chứ sẽ chứ cút đồ này cắt bẹt chứ sẽ cắt sập này cắt bẹt cả sẽ lấy những thứ là cút đồ ăn thóc thế là đúng không cắt bẹt chút thế lắm in ra đó chút thế cả chút cắt bẹt chiều apa yang masih suatu poli. Reku naik sore dan sun pasang kan itu ni je. Abel kan le mera poli, reku kudo hilang pe live pe jangan kapu fino. Si kapu lang ram itu pun dah. Jadi yang aha jile an konsep an idea si pe tu nak ha ane ni lah. Jitu hilung dah si. Patien fare reku ah kan pe na ding zon. Patien ni ah in sini pe tu kan dia kata pe oh แต่เป็นเทียคาประเทศจากพนักสอบสิคะแนนก็ถูกได้กันเทียดิข้าจังเทศนิกาบุงอากวดขันบุงนาจางให้รุ่งเทศเสียขันข้าจังดูกันมู่อีข้าจำไม่ได้รู้บ้างเลยข้าจำมู่ตีข้ากันมู่ที่บ้านครับนี่กูมาคันครูเซ็ตกันในคบประคัตนะดูประคัตค่ะนั่งทานกับจำหมอกันดิแต่จำรีบหนึ่งแง่นี่ข้าตาไว้จะทานกับจำเพื่อนไว้ทุ่งกันดิเรื่องที่ก้ากันดิยิงโทษแล้วร้องเลยแล้วสามีชิคกี้พายข้าข้าสุกันจำเดี๋ยวเจียวหายไว้ลิ้นสดตาสีแดงยิงโทษร้องเลยสิก้าจน Zaman ini juga, ini juga, siapa tak pi?
ขันจับพี่ทิ้งไว้เอาเกียร์อินสิบมาว่าจะมีอาหารป่าตะกี้สู้ตรงสองเรื่องว่าจะมีอาหารป่าตะกี้อาสัวกี้สาวพี่จับขันกี่เท่าหลงมาหนาเทพาจิ้งเตยอาชีลเลยเยี่ยมปฏิภาจิ้งเตยอาชีลเขาเลยตัวเกียร์บ่อยป่าที่ถิ่นว่าลุงไอ้ทุกข์กับเราสิดูไล่กัจจิธรรมีประกาศจูเป็นข้าจะไม่ดีที่เตยทางเราจับสักกันที่ชอบพี่หนาสุอันนี้จะทุกข์ขันกันเรียนตั้งสองคนมาดูพอดี นั่นเทเราพี่ทุกวันก็เรียนจะทางเราจับสักกันที่กันจับสักดาวเราจ้างพี่ก็จะเจอนั่นนี่ไหนก็ถูกย่อมไม่ถึงสิอาชีนั้นก็จีนถังมีประคันอุปจุจุกัดจับเงาไม่ลำจีนเสียข้าเสียมาถ่ายจับสะพ่อโมกับป้าดำเราพักก่อนโอ้เล่กันที่จุกัดจอดเงาเลยดีกันได้เราเดินทางกัดจับเงาจุจุกันตัวมีสิ เฟซบุ๊กอ่ะมีจัดจริงอ่ะกันดูดำเราดำเราทางนั้นจัดฟอนต์จุดกันตัวนี้กันจับเงาสามปีกันจับเทโลกันละบ่อยป่ะเฮียดำเราอีกจุดเล็กๆดำเราอีกนั่นเองก็ต้องคุยสิจากฟ้าเต็มกันดีมินิขัดอาศัยกันเลยกันจับเงาจุดฟอนต์อีกทีกันเลยฟอนต์กันเลยที่กันจับเงาเพิ่มจุดเอ๋กันจีนพอดีทีละสิเจ้าอาทิตย์เลยตุยนาดาคันทุกคนกันดับเรื่องดับตุ้ม กันเราจับสักกันดิแค่ขัดตาใช่ไหมขับเบียดตรงนี้อาเทียกันเทดาเราเพิ่งก็เดี๋ยวเบียดมันทางกันเราจับสักเข้าคอกันดิง่ายง่ายอ่ะจุดอาใจไม่จำสักเลยอาเทียกันก็เทดาเราง่ายง่ายอ่ะจุดดูนาวพูดไปจุดขับเบียดเทียนี่ตัวไอ้กันเราหลายข้อกันดิง่ายง่ายรับอาเทียกันก็เทดาเราอาเรามันก็รับดาวเราเบียดก็ขึ้นกันเราหลายจุดจุดกันไอ้ชีวิตขัดเราใช่ไหมอาใจเราจริง ถ้าจับขันข้าที่ป่วยเขาขัดไปกันจับเทเหล่าทะเลขันเอกเตี้ยที่ขาจับยิ่งสิกันหาสนาเตี้ยตาข้าตูบีกันจับเทเหล่าทะเลสาวตะแก่คนนี้กันจับเทเหล่าทะเลกันต่อหน้าขันจับห้าเลยอาชีเราเลยอาชีมาจับเทเหล่าจับห้าเลยบ้านสุนัขกันต่อผ่าขันอาชีเราเลยจางเลยสุนัขขันละจับห้าเลยที่ได้ขาจับริ่งริมวัดที่จอดบูรณ์สู นาวห้าสัตย์เดียวจอมีบิสต์ก็ว่ากรินนักพวกกินจอมจริงรู้เลยที่อุ้มนอนเราที่ข้ารอช่วงพอเล่นรถดีพอดอันนั้นดีพอดจึงอันนี้จะเสียหักตัวคู่กับบิลิธาจับไหมคู่กับบิลิธาจะมีบ่อยบ้างรอส่วนนี้กันเลยหรอนั่นจะใช่ดาวเราที่กันเราเทที่ฟังกันสินาจุดอาจจะที่ขาดจับบวกกัน อาจจะเทต้องฟังอาจีปะหาอาเชียจุนอาลูเคโซเลนขันโซเลนขันเราดีกันดีกันครับกระนั้นเป็นดีกันสิอันนี้สุไลส์อาลูกันเองตามกี่สิไว้กันจุดที่นั่นเองลองเก็บเป็ดประคันที่นี่อาจจะดีกันเชียดาไว้กันจุดนิ้วสว่างกันเทดิ้งกันเทสิกิเมื่อเราเข้าอัดพิจิตรพิจิเมื่อเราเข้ากระซิบเข่งไงตามเรา น่าจะมีประคันที่กันยังที่เราทำมาที่เราทำมาก็หอยจุ๊บจะสมุนเราปีกันเทเบียดอันนี้ชื่อเรียกอะไรติดเก็บเต้นกันเทเบียดเราดีมองกันอินเทเบียดเทเราดีเลยลองนั่งกับคนไม่ดีอินเทียดินะจุนเกย์จุนเสียป่ากระลุ่มเฟ็ดปีดูเราสิเราปีจำดีไม่เราแค่ ตัวก็ลองเพียงไงนั่งเหล่านี้จะสมุนเราซึ่งอาชีเล่ประเทศตะริมมอสหรือไงทางกันจำดิอินเทียดิอ่ะคือสุกัดที่นั้นกับเมล่าฮันก็จุ่มเราสิ่งนี้กันดิก็จุ่มเราสิ่งนี้กันดิน่าจุ่มรูปขนาดกันรูดีจะสมุนเราซึ่งนั่นจุ่มจับดูแลนั่นจุ่มนั่นจุ่มเราประเทศเราสามจ้าเราดิอินเทียดิอันเดียนเปลี่ยนเทียดันเดียนซึ่งจับดูแลนั่นจุ่มดิ ถ้าจะคู่กันกันมีเล่กันจำเราเนี่ยนี่ชวนจำเองถ้าจำมีชวนดีนาวฮักกุมสรีมีนอภัยเดี๋ยวนี้จะทุกวันนี้เรียกฟังกันเสียดีบ่อยบ้างนิวส์ออกไทยส่วนนาจีเฮงีลานี่นิวส์ออกกันเสียดีทุกเมื่อเราอภิอาชีนาเรียกคิดนั่งไม่เสียเสียไม่นั่งไม่ตัวมีสิทุกเราเรียนที่เกียนสกอท่าจำท่าจำเป็นท่าสังเกตเอาคนละคนจำเป็นที่กันเจ้าอะไรเกียนสิ่งที่สิ่งถ้าจะไม่ต้องกำมักกี่ปี
Kau gamoi tak tak kian tak tak nak jual jual lah. Kan mangkong nak boleh bayar dengan kan sendiri atau bisa tak sih? Macam ni tak tahu sih. Kan mangkong nak boleh bayar dengan kan sendiri atau bisa? Kan di sini lain dia nak kan sendiri kan dijam. Jadi agak itu kan mau ikut cari ni nak tak so tahu tu. Kan mangkong nak sih. Kan ada sih lagi ni tu so nak lain ni kan mau pikir dia tu ni lain dia so bayar. Bini diri yang so bayar ngan ngan ya tu. Kan aku cari cari diri yang tu aku faham so tahu. Kan yang sana boleh bayar dengan kan ni atau bibi so sih. จรวดข้าจำเรื่องจันทร์ข้าจำพูดถึงจันทร์ข้าจำดิจิปัตเทียนทอนเป็นอ้อปอลก็มองดีข้าสิข้าจำดาวเราจุดตุนเนี่ยเราจะอาราวดีนี่ปัตเทียนชัดหน้าขลับพุทธาเราดีนี่อาคริเจนขลับข้ามาสวดดาวเราดีอาปลีนากะไบเบิลเสียไบเบิลเสียที่ตัวไหนฮะฮิซิกบูราซุน เห็นเสร็จเตรียมไปบุกกันเจ็บคือกันเสียร้ายสิจนทำไม่ได้เลยเอ๊ะถ้าหน้ามากินเอเวอร์เทคขัดที่เฮดโฟนเนี่ยไปบุกกันเสียคิดอันเดาดาวเจ้าเจ้าเคยชุดเดาดาวที่กูมาหลังก็เทียร์อ่ะทุบีสองโจปัทเทียนทุขัดทุบีจันทร์กันเรียกโอเอเล็กทรอนิกส์กันเรียกตีค่ะอ่ะทุบีบิ๊กสิล่ะ ปัทเทียนทูสองข้าทูบีสองสิเอ๊ะไบเบิลนี้กันเสียไปบ้างวันกันเช่นที่กาจุดไบเบิลเสียดูตอนเราดิที่นั่งกะปูนอะไรดิเอ๊ะนี่นู่กันจะปวดปวดข้าเสียมองเสียจังทุกคนเลยอ่ะที่เป็นพังน้องอุ้มเทอาชีลเลยอ่ะท่านั้น โซดาอะไรดิ่งสอรี่กระทู้ท่านนักพิสดารผู้ข้าทั้งอาณาจักรเสียร์มองกาแฟเสียร์บีเรียนชุกกระเทยเชื่อมีแต่ที่กระทรวงสาธารณสุขเราสอบสาธารณที่กระทรวงใกล้เราเบี้ยวดิลูกอาณาดิ่งลูกอาณาพี่ก้ากระทรวงอาณาที่ปลดข้าเสียร์มองเสียร์เอ๊ะยังอาณาสกายที่พี่ปาราไกคนที่ปาราไกที่พี่กระทรวงเราสอบ คนที่ชื่อเราพี่ไทยพี่เจสซี่อาจจะนะแต่ที่ส่วนเลยที่เป็นข้าเสียสินไปเบี้ยวในทหารบ้ากันมาเทียนทูตอาจจะก็เทียเอ้ยไหมสกายสกี้อาจจะพี่ปาราตอนสกี้อาโกลที่ปาราไกที่เป็นพักข้าเสียเราสองคนที่ปาราชื่อเราเอ้ยไทยพี่ปาราเขาคนที่อาจจะรักเทียง่ายง่ายเราสิจุดเดียวก็เรียกเราเข้าไปเคลนไปบุรีเลนุกจุดในการเสียดิบเนี่ยสิ จะอ่านตุภาเจดีนาทีถ้ากันจำพี่ปะเทียนกันเพียงหน้ากสิอาชีพอะไรกันเสียพี่ปะเทียนโอ้กันไถหน้ากสิอาทิตย์ดูไอ้จนปะเทียนนี่โอ้ยนี่เป็นอะไรดิว่านี่ชิโอ้กันหลังนานแล้วดิวิชาเนี่ยกำลังอาชีพแค่ไหนที่สุดนี่ดีที่กับทุกมองหน้าซากนอนแล้วก็นำมังด้วยกันทุกมองจนมีแต่กันมังด้านในเวดิใกล้นอนแล้วเสื่อมสบปะเทียนกำลังอาชีพต้องพิเศษดิ่งกันจุด ที่น่าที่น่าก็ปากันเอ็กกับมังอ่ะถ้าสูงชุ่มเล็บปัดโซนเฟตูเลยที่ต้องเกรงจุดเด็กมึงเลยก็เสียพี่ชิลล์ชิลล์เราจะเกรงปากเกรงเล็บปัดโซนเฟตูปากันเด็กไอ้เก่งกับมังอ่ะจีใจแล้วเสียดิ้งกี่สิบชิลล์เดี๋ยวสุดเฮ้ยพี่รองบอลเจ้าจักข้าขี่สัวลูกสาวดูสิจุดว่ามังอ่ะอินไปบุรีพุ่งออกดิ้งสิจุดว่าอ่ะ โอ้การดิ้งดิ้งสบายบุญกันเสียดิ้งทศพลเราชูไวซ์สังอาไปบุญเสียสิไวซ์สังอาตั้งหกตัวที่ก็รับสิ่งการบ้านบุญเบี้ยการที่จำพายเกี้ยผ่านล้างของรัฐต่างๆขั้นบุกข้าศึกไวบุญที่ก็ไปหาทัวร์ดิอาจารย์เกี่ยวกับสุขลมเจ้าดิเลสิทธิ์นักขันบุญลม ไบเบิลก็ไปหาถึงนี่ต้องเข้าเรียนเสร็จก็ต้องเทลงเจ้าดิเลสร้างเขียนที่มีนาที่สิเรื่องเสียสมบัติจะแค่ลิทุกนอกลิทุกต้องพิมพ์เวลาไอ้ไปหาเทนิ่งจริงๆหรอซึ่งว่าอ่ะก็จะก็สุดหรอซึ่งนั้นไบเบิลเสียนั้นสาดิจะเสียสิมีไบเบิลอันเสียนั้นสุดซึ่งว่าไบเบิลจะให้จบบาลทุกเกิดกันจริงๆเก่งกับไบเบิลพอเลยจะว่า เป็นสินตากันนะครับทุกจระเมื่อทุกคนเข้าใจกันที่นี่ใช่ไหมเข้าใจกัน
ก็ที่เราจุดกันตุนจันทร์เสียสวยปัจจัยลำดีนี่เกิดการเกิดนิ่งเสียดลำดีเกิดการเกิดขึ้นขึ้นอาชีพเราสองอ่ะการเทเทสิ่งนี้ที่สุดนะเหตุอะไรกันเทตุล
Amen.